아는 것도 많고 알고 싶은 것도 많은 저 나라 뉴스. 신혼여행 갔다가 기침 100일? 지금 하와이에서 이 병이 퍼지고 있습니다. 미국 하와이에서 100일해가 급속도로 확산 중이에요. 단 15일 만에 확진자가 올해 전체 수치를 넘겼고요. 한 번 걸리면 무려 100일 동안 기침이 멈추질 않습니다. 이 병, 이름도 무서운데 전염성은 더 무서워요. 기침, 재채기만 해도 공기 중으로 퍼지고 특히 아기들한테는 치명적입니다. 심하면 폐렴, 뇌질환, 사망까지도. 그렇다면 예방법은 바로 백신입니다. 아이들은 DTaP, 어른은 Tdap 맞으면 거의 100% 예방 가능. 기침 100일 하고 싶지 않다면 접종 지금 바로. 하와이 여행 계획 중이라면 꼭 확인하세요. 이제 신혼여행보다 예방접종이 먼저입니다.